কিতা কস? তোর বাপর ডাবও কিতা আলাদা আছে নি? হায় রে হায়, একবার জন্ডিস অইছিল আমার, ডাক্তারে কইছিল ডাব খাইও, আচ্ছা গাঁও তুকাইছি একটা ডাব নাই, কিন্তু তোর বাপর যে আলাদা একটা ডাব আছে, অউ মুহূর্তে কটাই মিয়ায় জানলা। হুনো বা চাচা, তুমি আর খিসালতি মারিও না। ও বা মতই ভাই, কিতা ঘটনা বিস্তারিত কও চাই। ও বা ভাই, অউ লইয়া আমার বাপরে তিনবার মারছইন, এখন বাড়ি মারি মাথা ফাটাইলিছইন। কে মারছে? মন্তাজ আলী নি? আচ্ছা, কিতা লাগি মাইর অইলো আর কিতা লাগি বাড়ি মারলো, অখান তো আমারে একটু কইতে পারবে নি ভাঙ্গিয়া? আর কিতা লইয়া রে বাসলা, লেফটিনো যাওয়া লইয়া, বদনা লইয়া টানাটানি। যাও রে শুয়রর জাত অকল, আগামুতা লইয়া মাইর করি মররায়। এই, এখন যদি মামলা অয়, ওসিয়ে যে সময় মামলা লেখবো, কিতা কইতায়? অউ গুমুত লইয়া মামলা করতায়। ও বা চাচা, হ্যাঁ? অতার লাগিউ কইছিলাম রে বা, ইতা তুমি পারতায় নায়। আমার আতো দায়িত্ব গছাই দেও, দেখবা আমি কিলা সামলাই। হায় রে হায়, হুনো আমার কথা। ইতা প্রেশার লইতে পারতে রে। পারবা রে বাচ্চা, পারবা। তাইনর গেছে দায়িত্ব দেও, দেখবা সব ঠিক অইযিবা। অয় নি, কারবারি করো, কারবারি। আমার জোয়ান ভাতিজারে সাইডে বুড়া বানাইছে। এরে হুনো, তুমারে গত মাসো 1000 টেকা ছাড় দিছলাম না নি? আগামী মাস থাকি পুরা 5000 করি দিবা, ছাড় নেই, হারামজাদার ফুয়া। অউ নি রে বা চাচা, দুনিয়ার বিচার আর তুমার বিচার। ও ভাই, বুঝছি চাচা আমার লগে যাইতা না, তুমি আমার বিচারটা করিয়া দেও। দেখি কিতা সমাধান অইছে। চাচা, তুমি যাই, দেখি কিতা অইছে ইনো। বুঝলাম তো। এতে কি আমারে নেই না? ইতো দেখি আর কলোনি আমার ভাতিজার গেছে সমঝাই দেন না। না, না, আমার যাইতে অইবো। এরে, খাড়াও, খাড়াও, খাড়াও।